พี่น้อง มีงานหยังอีกเนาะ บ่าวเสือกับอำมาลาโทรออกมาเล่นพี่น้อง ว่าเพิ่นมีงานหยังเนาะ เดี๋ยวพาเข้าไปเบิ่งพี่น้อง สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามค่ำพี่น้อง บอยออกมานาผู้เดียวเนาะ ออกมาเล่นนำอ้ายเสือ มื้อสุดท้าย เพิ่นสิกลับเวียงแล้วเนาะ เพิ่นว่ามาเล่นนำอ้ายแหน่ เพิ่นว่า อ้ายสิกลับแล้วพรุ่งนี้เนาะ เพิ่นว่า ก็เลยออกมาผู้เดียว สะลอยยากลูกเนาะ ไปพี่น้อง เดี๋ยวสิพาเข้ามาเบิ่งว่ามีผู้ใดมาแหน่ คนเต็มอยู่ ปิ้งเป็ด ปิ้งเป็ดเลี้ยง เหลือแต่เป็ด เหลือสองตอนกินกันแล้วแหละพี่น้อง สบายดีทุกคน สวัสดีเจ้า แม่เฒ่าข้อยคืองามแท้ว่ามื้อนี้ งามเป็นพิเศษ มาโถ มามัดผมสองจุกอีกเลย แม่เฒ่าข้อยงามเด้อมื้อนี้ เมื่อแลงจะคิดฮอดเพิ่น เพิ่นว่า อิหยังกะเจ๊ คิดฮอดมันอยู่บ่ อิหยังเกาะ ก็เป็นตาคิดฮอดบ่ สิเลิกเซาคบกับมื้อนี้แหละหมู่นี่ บ่มีตายามันได้อยู่ผู้เดียว มีหมู่ก็มีแต่หมู่ชั่ว ๆ โอ้ยเนาะ อันเจี๊ยบบ่แม่นมื้อนั้น แต่กี้น่ะบ่เห็นแต่งสวย แบบเอาเสื้อสีมาเลยว่า ความงามเอาแน่ก่อนกลับ เออ โอ้ ตะกี้ความงามมันเสื้อก็อยู่กระถาง เออ แม่น ก็เอาออกมาใช้ สิมีประโยชน์หยังเฮ้ย เมื่อเลยจังว่าตะกี้เพิ่นบ่เอา สรุปมื้อนี้ไอ้เลี้ยงส่งอ้ายเสือเนาะ อันเพิ่นสิกลับแล้วมื้ออื่นพี่น้อง เข้าสามัคคีกัน ย่างเป็ด ย่างเป็ดพี่น้อง เจซีก็มาส่ง พ้อกันใหม่ ไปส่งนำกันแต่ว่า เขาบ่ได้ไปมื้ออื่น เขาส่งไปฮอดตะนี่ ส่งฮอดตะนี่ ค่อยมาส่ง กลุ่มจะก็มีหมู่เดียวแหละ ไปไสมานำกัน นั่น อ๋อ นี่ ย่านอยู่ ย่านมื้อ จักมื้อใดมื้อหนึ่งมันสิจาก เนาะ หมู่ฮักแพง หมู่ฮักหมู่แพง เพราะว่าลาวยังโสดผู้เดียวเด้ ลาวก็เลยแบบไปหามาสู่หมู่ได้เนาะ เฮ็ดจัง รักษาไว้ได้ อำมาลารักษาไว้เด้อ อนุรักษ์ไว้ จังได้ก็อยู่นำกันดนๆ บ่ จังหน่อยลาวเว้า มึงก็ ได้ก็อยู่ให้มันฮอด 100 ปีได้ บ่ จังหน่อยลาวสิเว้าว่า เออ มึงเนี่ยฮอด 50 ก่อน ลาวสิว่า กูน่ะมันอยู่ 100 ปีอยู่แล้ว ลาวสิว่า กูสิอยู่บ่ฮอดกับบ่สูง มา คนสมัยก่อนเนี่ยอายุยืนได้ลาวอะ สมัยก่อนมัน โอ้ย อยู่ 90 ลาวขอเพลงเมื่อคืน เจ้าก็กินกล้วยกับข้าวนะสาว จะได้อายุยืน กล้วยกับข้าว บ่แม่นข้าว เขาว่า เป็นผู้เฒ่าเขาว่า อ๋อ มึงอย่าลืมเด้อ กินกล้วยกับข้าวสิ ผัวบอกไงวะ มึงสิได้เงิน บ้าเปล่าว่ะ กล้วยกับข้าว อิหยังเกาะ กล้วยหรือหยัง กินกล้วยกับข้าว เว้านะสาว บอกให้ไม่ได้กินก็จะไม่เล่า นั่งเล่นก็นั่งหัวกันนี่แหละพี่น้องเนาะ มื้ออื่นก็ ก็บ่ได้อยู่เดินอยู่เดินดอกพี่น้อง มื้ออื่นเพิ่นก็เดิน ไม่แต่หรอก บ่เคยพาเพิ่นมานั่งเล่นอยู่นี่เด้ แม่น หาก็ครั้งแรกเนาะ เพราะว่ามายามนี้ฝนมันตกเด้ หาเวลามานั่งนี่ยาก ประจำเนาะ ตะกี้ก็มีแต่มานั่งเล่นบ้านสวน เป็นจั่งใดเสือมาอยู่จักมื้อเลย ฮอดเลยเดือน เดือนหนึ่ง มื้ออื่นกลับ ยามใดสิได้มาอีก ลาบบ่ หรือว่าแนวใด ม่วน บ่ลาบ อยากมาอีก อยากมาอีก ถามไอ้เสือพี่น้อง คันพักยาวต่อได้อยากสิพัก อยากดำนาแบบ เป็นไดม่วนอยู่มาอยู่พี้ ม่วน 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 อบอุ่น ส่ำอยู่กับครอบครัวผู้หนึ่งแหละ อยู่นี่ก็ได้ มื้ออื่นสิมีอันไผให้อยู่บ่เนาะ อยู่กับผี อยู่กับผีบ่ย่านบ่จ้า ย่านแหละ ย่านอยู่เหรอ เดี๋ยว พระไว้กันบ่ได้อุ่นใจ อันนี้ก็ผีคุ้มครอง อ๋อ คนดีผีคุ้มครอง เห็นบ่ แนวนี้แล้ว เขาเรียกว่าคนดี จะยังไม่นอนกับใคร โอ้ย เหมือนอันนี้เนาะ ผี ผีมันบ่คุ้มติ นี่ผีมันหาทางอยู่ ผีน่ะก็ได้ สรุปมื้ออื่นเนาะ ผู้สิเมือส่งก็มีแต่อำมาลานี่พี่น้อง กับนางขาวอะ ฮะ นางขาว อันนี้นำบ่ เออ เสียมูล บ่ได้นางแสงพร้อม นางสิไปซื้อของ ส่วนเฮาก็ไปปลุกเอาเลยเด้ออ้าย ข้อยนี่ย่างไปหาเห็ดหลายมื้อ ตื่นตี 4 คู่มื้อ แล้วบ่เมื่อยละ ได้บ่ บ่ได้เห็ดปวกเลยพี่น้องเนาะ ตั้งแต่เห็ดปวกเริ่มออก บ่ไปคู่มื้อเลย ใส่กับสภาพบ่ มื้อนี้ก็ไปตั้งแต่เช้าเลย มื้อเช้านะฮะใส่ มื้อเช้าไปคึมสภาพ ได้บ่ ได้พอได้แกง เห็ดอัน แล้วก็ไปบ่ แม่น เมียข่อยน่ะบ่สิไปผู้เดียว คู่หูกันนะเนี่ย ฉันได้ผัวฉันก็ยังสิไปกับผัว เมียข่อยซุมื้อนี่บ่ไปใช้ผู้เดียวแล้ว มีแต่ข่อยไปนำ ตอนนี้ยังบ่ได้ ขาดมือกล้องบ่ได้ ยากพี่น้องไปผู้เดียว ถ่ายคลิปเนี่ย ยังบ่กล้าเว้าเขาเป็นผัว เมียว่ามึงใจเบิ่งบ่ มึงใจเบิ่งบ่ มีหลักฐาน อะไร มึงว่า มึงว่าบ่กล้าเอิ้นผัว ไปมื้อเช้านี่ก็ FC เพิ่นว่าเห็ดอัน เห็ดเผาะน่ะมันออกหลายมื้อแล้วเพิ่นว่า หาเจ้าหากะมาบ่ โอ้ยพี่น้อง บ่เคยไปจักเทื่อ มื้อเช้านี่ก็เลยไปเบิ่งลาดลาวไว้ ยังบ่เคยไปหั่นนะ บาดนี้เฮาบ่ได้สนว่าได้บ่ได้ดอกพี่น้อง บ่ไปเบิ่งซื่อๆ ว่าเขาเจ้าหาอยู่ไสหั้นนะ บัดเทื่อหน้าสิได้ขี่รถจั่นไปโลดจั่งซี้นะ เฮาฮู้บ่อนหาแหละ แต่หม่องไฟไหม้ แม่น แม่น อยากไปฮู้บ่อนมันหั่นล่ะ สำคัญคือแบบ คันเฮาฮู้แล้วเทื่อหน้าเฮาก็ไปโลดหั้นเด้พี่น้อง อันนี้บ่ฮู้ ตามก้นผู้เฒ่าหมีไป ตามก้นเขาแม่นทะลุนไป เบิ่งซาก ซากมันนั่นทั่วทีบได้เห็ดเผาะนะครับ หม่องซากหลายๆ นั่นคือบ่ออก ฝนไปเพราะว่าบ่เห็น เพราะมื้อฝนตกน่ะ เพราะมีไปมันขาวหล่อนได้น้ำแตกแกง บัดไปรอบนี้น่ะมันได้เขี่ยเด้ มันเลยบ่เห็นเนาะ เฮาบัดบ่ฮู้จักเขี่ยเด้ กินแกงเห็ดเผาะนะ บ่เคยไปหาเห็ดจักเทื่อ หากะรอบนี้ เออ เริ่มฮู้จักแล้ว หาจั่งใด จักมันสิได้ อ่ะพี่อ้ายว่าจะในตู้เย็น รอบหน้าก็สบายเลยพี่น้อง ฮู้บ่อนมันละเนาะ ตู้ก็ยังในตู้เย็นน่ะ ถุงบักใหญ่อยู่ เห็ดปวกกับปีนี้ก็คงสิแบบบ่มานนำหมู่ล่ะเนาะ เห็ดปวกปีนี่ อันเพราะอันตัวเขาเจ้ามาขายน่ะมันดำๆ น่ะ มันบ่อยากแซ่บคือเฮามาหาเจ้า มันดำบ่เนาะ แข็ง ตัวเขาเจ้าขายน่ะมันดำเนาะ นั่น เห็ดเผาะบ้านเฮามันบ่ค่อยดำเด้อ ขาว เขี่ยออกกับขาว กินแซ่บครับ แกง ตัวเขาเจ้ามาขายน่ะมันเป็นจังได๋มัน มื้ออื่นเช้าพี่น้องเนาะ บอยก็ได้ขึ้นไปส่งนำอำมาลาเนาะ สิขึ้นนำบ่ เอา นี่ ให้เขาเราขับรถให้เจ้า ให้สิขับรถสั่ง และยายเฒ่าบ่ ขับใหญ่ ไปปลุกเอาโลด 6 โมง เจ้าน่ะมัน บ่ยากดอก ครับ กุ้ยอันฝุ่นมันจัง รุ่น ก็ยังนั่นแล้ว เย็นหรือบ่ ยายเรียกอย่างนี้ไปเอาตั้ง ไปส่งอยู่ไส สนามบินบ่ แม่น จองเครื่องบินแหละ แม่น แม่เฒ่าข่อยมื้ออื่นสิมีคนไห้หรือคนฮ้องเด้อเนาะ ไปส่งบัด สิมีคนไห้หรือ ไปสองคนบ่ ขอขี่มาบ่ พี่น้อง แม่ บ่าวเสือเมือนี่ก็จักผู้ใดสิเฮ็ดกับข้าวให้อำลากินเด้อบัดนี้ ประเด็นหายไปเลย ค่อยไปนั่งนะใครอยู่ก็ได้ ปลาแดกในไฮ่บ่ได้อยากพอละควร ด่ามันไว้ กูด่ามันคือน้อง มึงว่ามึงรับปลามัน เอาไปสองคนกูบ่กันนั่งได้ เนาะ ผู้นี้สิรับ ทุกมื้อน่ะกูบ่กล้ารับแล้ว รถอันบนทางโยกเยกๆ คือหลับลง ทางกับฝนตกใหม่อีกแล้ว ฝนตกอีกแฮงกะเปื้อนแล้วมื้ออื่น ฝนบ่ตกบ่แฮงเนาะ พอดีแบบอ้ามาแฮงแบบกระเทินน่ะนะ ตกบ่เฮิง เขาตกแบบน้ำไหลเลยน่ะ บ่มื่น ยากกับทางบ้านเฮานี่ล่ะ แม่น ที่ทางบ้านเฮาไปมันก็ง่าย นี่ทางอันขึ้นเส้นนี่นะเริ่มมุ่นแล้วนะ ไปยากแล้วนะ นี่บ่นี่ง่ายอ้อย ทางคนแฮง ออกซะนี่บ่ บ่ สิออกไปในเส้นหนองเขียนนี่ โอ้ ทางคัก เออ ใส่บ้านอีหยังมันมีสองแยกเด้อพ่อเฒ่า นี่จะออกไปใส่หนองแต้สิไปซื้อเลย เออ ไปทางนี้ โอ้ย ทางน่ะคักอีหลี ทางน่ะ มันต้องไปมันน่ะ ใครอยู่เนาะ มีเด้ มีก็บ่ได้ปานนี้อันนี้นะ ทางนี่มันคนเที่ยวดูเนาะ ใครอีหลีทางนี้นะ ทางนี้ ทางหลีกกันก็บ่มีครับ นี่ไปทางบ่ หลีกกันบ่ได้ทางนี้นะ ใส่น้องหนูเขียนเลยโลด กับ ง่าย ออกเส้นนี้นะบ่ได้เลยเด้ออำมาลา มื้อนั้นน่ะเขามาแต่เส้น เฮาออกไปฮอดสามแยกหั่นเด้ เฮาออกใส่โนนสมบูรณ์น่ะบ่ได้แล้ว โอ้ยโคตร ทางนั้นน่ะบ่ได้แล้ว ได้ออกไปแต่ทางอันลัดออกไปใส่ปากซองน่ะได้ พอได้ ทางนั้นน่ะไปบ่ได้แล้ว คุ้มมะลิหรอ เฮาไปวงเวียนนี่ไปซื้อตะขาย ออกเมือบ่ได้ ไปสิโลด ฝนตกนี่แฮงแล้ว น้องเขียนสิเป็นน้องแต้ซื้อไปเลยโลด แม่นแล้วลัดทางพี้ละ เขาไปรับเอาแล้วก็กลับมาทางนี้ เนี่ยพี่น้องเนาะ เลี้ยงส่งเพิ่นมื้อสุดท้าย จักยามใดแล้วเราสิได้ลงมาอีก มาก็มาอยู่เฮิงโพด เห็นว่าก็ได้ มาอยู่เฮิงอันนี้มันก็คิดฮอดกันแล้ว เนาะพี่น้อง มาอยู่เฮิงมันให้เฮ็ดความสัมพันธ์ แม่น มันอยู่เฮิงแฮงก็ความสัมพันธ์มันอันขึ้น ว่าไง แฮงสนิทลึกซึ้งกันไปอีก แบบคืออยู่นำกันมาตลอดทุกมื้ออีกซี้นะพี่น้อง อยู่ดีๆ แบบมีผู้หนึ่งหายไปจังซี้ มาอยู่เลยเลยล่ะวะ มา มาแล้ว มาอยู่เลยนะเจ้ามีกระโดดเก็บมาโลด จะเก็บมาโลดบ่ บัดเมือได้จ้ะ บัดเมือก็บ่ต้องเอาเมือ คือบ่เสี่ยวบ่ เออ จ้อย บ่เสี่ยว จ้อยว่าสิฮุบเมือบ่ เมือจะเบิดดีว่ะ ได้ยาพอเสี่ยวมึงบ่ต้องห่วง ข่อยบ่ เออ เมือจะเบิด อ้าย ไว้ให้กูดมมัน ซะแล้ว มันก็ต้องเก็บแต่ว่า ได้ยามึงไม่ สิถิ่มไว้เฮ็ดอีหยัง บ่ถิ่มไว้เป็น เมือผู้เดียวก็ฮุบหอบอยู่หั่น แต่ผมกล้าซื้อมาอีก เอา มันก็ใส่ มันก็ต้องใส่ ถือไปถือมา มันก็สิผิดไผแหละ บ่ คันปะไว้เมียก็บ่ซักให้แล้ว เราก็ถือเมือแต่ว่า นี่คือการมาแล้วเสื้อผ้าแล้วเป็นชั้น ใส่ นี่ คะแนนดุ ใส่กับมึงก็ใส่บ่ได้ บ่ได้ เนาะ ค่อยไปทางไกลทางหยังก็จังมาซื้อสองสามตัวไปห้าวข้างหน้า เวลามาอยู่เป็นเดือนแล้วก็ต้องเอาหลายแต่ว่า บ่ ซื้อแค่ชุดสองชุด อย่าเว้า เล่าแรกๆ กับคนเมืองเขาเจ้านั่นนี่แหล้ว เจ้าตะกี้ก็บ่เห็นบ่ คืนหนึ่งสามสี่ชุดพุ้น เปลี่ยนอีกแล้วบ่ มีแต่ซุมื้อแล้วเริ่มแบบอิหยังก็ใส่ไปโลดหั่นเด้ ตะกี้ยังเนาะ มีงานอยู่นั่งเพื่อนตะชุด ตะกี้ 20 ชุดกับบ่แจ้ง 20 ชุดก็บ่แจ้ง เอาใหม่แล้ว เอาไปไป อ่ะ ยกยกยก อยากนอนแฮง พุ้น บ่เว้านั่นนี่ นอนนี่ บอกให้มาตะเวนมาตะเวนยังกะโจค่ำบ่มา ผู้อยากเมือก็บ่ กินอยู่เฮือนตุ้ยๆ จนง่วงนอนแล้วนี่ นี่แหละพี่น้อง ก็สินั่งเล่นจักหน่อยเนาะ ก็สิเมือ เพราะว่ามื้ออื่นตื่นแต่เช้าไปส่งไอ้เสือเนาะ คลิปนี้ก็สิได้จบไว้ส่ำนี้เด้อเนาะพี่น้อง ไปแล้ว สบายดี สบายดีป้า สบายดี ซุมื้ออื่นสงสัยมีผู้เหงาแล้วนี่ สบายดี จักเปิดตอนใด ไผสิไห้สิหัวก็ถ้าเบิ่งมื้ออื่นนะพี่น้อง สุดท้ายเพลงเบา